ตาฟ้า หรือบารมีชักนำ ถึงอยู่แสนไกลล้ำ พระธรรมไม่มีหมองไหม้ ฟ้าเพียงดินยังถวิลฝันใฝ่ เข้าดงขมิ้นเมื่อใด อิ่มอกอิ่มใจเสมอ สายทางคนดี ใจน้อมอธิษฐานบารมี สิ่งดีที่ได้พบเจอ เห็นชายผ้าเหลืองทุกๆ วันฝันเพ้อ อยากบวชจริงเออ ละเมอเข้าวัดบ้าน คงเป็นบุญที่เคยเป็นทุนสร้างมา รักผ้าเหลืองดังว่า ปรารถนายึดมั่น อยากบวชทุกที ผ้าเหลืองผืนนี้ผูกพัน อยู่ในใจทุกวัน ใฝ่ฝันถึงผ้าเหลือง ต่อนี้ไปขอเจิญรับฟังธรรมะยามแลงจากตุ๊เจ้าวัดทุ่งป่าเข็บ ตำบลหนองงาน อำเภอเชียงแสน จังหวัดเชียงใหม่ ขอยกมือ 10 นิ้ว กราบนอบน้อมวันตา น้อมระลึกถึง ยังสมเด็จพระผู้มีพระภาคเจ้า อรหันตสัมมาสัมพุทธเจ้า พร้อมทั้งพระสัทธรรมคำสอน และพระอริยสงฆ์สาวก ด้วยเศียรเกล้าของข้าพเจ้า และขอถวายความเคารพ นบนอบน้อมไหว้สา มายังครูบาอาจารย์ พระเถระเจ้า พระภิกษุสงฆ์สามเณร ที่รับฟังอยู่ทุกรูป และขอเจริญพร มายังป้อออกแม่ออกศรัทธา โยมป้อโยมแม่ ป้ออุ๊ยแม่ป้า ท่านผู้ฟังผู้มีบุญทุกท่าน ที่ติดตามรับฟังธรรมะยามแลงยามเย็น ตุ๊เจ้าวัดทุ่งป่าเกร็ดโดยตนตั๋วของอาตมาภาพ พระครูไพศาล สุตากร เจ้าอาวาสวัดทุ่งป่าเกร็ด ตำบลหนองหาน อำเภอสันทราย จังหวัดเจียงใหม่ มาอยู่เป๋นกู้เป๋นเกม ทุกวันผัดและวันศุกร์ ในยามแลงยามเย็น ในช่วงเย็น โยมป้อโยมแม่บางท่านบางคนนั้น ก็คงจะหาข้าวป๋าอาหารมาทำอาหารก๋านกิ๋น และก็ได้เปิดฟังวิทยุไปตวย ตลอดจ๋นเถิงโยมป้อโยมแม่บางท่านบางคนนั้น คงจะทำก๋านทำงาน บางท่านบางคน ตี้ก่ำลังเดินทางกลับบ้านกลับจอง เปิดวิทยุขึ้น ธรรมะขึ้นพระพุทธศาสนา และวัฒนธรรม จังหวัดเจียงใหม่ 104.5 เมกะเฮิรตซ์ ออกจากห้องส่งวัดฝายหิน ธรรมะดีๆ ธรรมะสู่ใจ๋ ธรรมะเถิงตี้ เถิงศรัทธาญาติโยมทุกตี้ ตี้ก่ำลังเดินทางกลับ ก็ขอหื้อมีสติ และก็มีกำว่าใจ๋เย็น ก็จะทำหื้อเฮานั้นเถิงจุดหมายปลายตางอย่างมีความปลอดภัย โยมป้อโยมแม่ วันนี้อากาศฝนตก ประมาณสักตี 3 ตี 4 เมื่อตะคืนนี้มาจ๋นเถิงช่วงก่อนงายเมื่อเจ๊า เจ้นจะฝนจะเอื้อนจะหยุดตก บางตี้บางแห่งนั้นก็มีความจื้นอกจื้นใจ๋ ตี้มีฟ้าฝนได้ตกลงมา บางตี้บางแห่ง บางท่านบางคน ก็คงจะบ่ชอบใจ๋ เพราะว่าน้ำท่วมขัง อาจจะได้ลุกเจ๊าสูบน้ำออกจากกะลังขังข่วงของตั๋วเองก็ต๋าม เป๋นสิ่งตี้คนเฮาหันได้ว่าทุกสิ่งทุกอย่าง มันบ่สามารถตี้จะบังคับบัญชาเหตุก๋ารณ์ใดๆ เกิดขึ้นได้ ธรรมชาติมีความเสมอภาค ธรรมชาติบ่เลือก มักตี้ฮักรัก บ่มักตี้ฮักรักตี้จัง ถ้าตุ๊เจ้าอู้ผิดก็ขออภัยไว้ตวย โยมป้อโยมแม่ เป๋นสิ่งเหล่านี้เรียกว่ากฎของธรรมชาติ ต่อมาเฮาก็มาอู้วันนี้ ตุ๊เจ้าก็จะมาอู้แห่งว่าความตั้งใจ๋มั่น วันนี้ก็ได้บังเอิญได้ฟังพระธรรมเทศนาของพระวิปัสสนาจารย์ ก็ได้ทำความเข้าใจ๋ จับหาเนื้อใจ๋ความไว้ว่า เป๋นสิ่งตี้คนเฮานั้นจะหันได้ว่า ความตั้งมั่นแห่งจิตใจ๋ของคนเฮานั้นก็คือความตั้งมั่นแห่งจิต โยมป้อโยมแม่ ก็เป๋นสิ่งตี้คนเฮานั้นก็จะหันได้ว่า จิตใจ๋ของคนเฮานั้น ถ้าว่าเฮาเป๋นบุคคลตี้ใฝ่ธรรม ใฝ่เรียนรู้และศึกษา ทำหื้อจิตของเฮานั้นมีสติ มีปัญญา คอยก๋ำกับอยู่สม่ำเสมอ กำว่าจิตใจ๋แห่งความตั้งมั่นในตี้นี้ เฮาก็ลองมาศึกษาดูจีวิตของคนเฮานั้นแต่ละวัน เฮาบ่ได้ทำความจิตใจ๋ตั้งมั่นหื้อเป๋นอันนึ่งอันเดียวกั๋น ก็คือหมายเถิงกำว่าสำรวมจิตใจ๋ของเฮา ถ้าเฮาเป๋นบุคคลตี้ศึกษาในเรื่องวิปัสสนา ในเรื่องทำสมาธิ ก๋านอยู่คนเดียวเป๋นก๋านสำรวมจิตใจ๋ของเฮานั้นเอง และจะทำหื้อจิตใจ๋ของเฮานั้นเป๋นนึ่ง แต่ถ้าว่าในชีวิตประจ๋ำวันของคนเฮานั้น เฮาก็จะหันได้ว่า มันก็มีหลากหลายเรื่องราวเข้ามา เพราะว่าจิตของเฮานั้น บางครั้งก็ไปกึ๊ดนั่นกึ๊ดนี่ ตึงความสุขและความตุ๊กข์ปะป๋นกั๋นไป มันก็ก่อหื้อเกิดแห่งความวุ่นวายในจิตใจ๋ของเฮานั้นแต่ละวันเกิดขึ้น เมื่อจิตใจ๋ของคนเฮานั้นก็เป๋นสิ่งตี้เฮาจะหันได้ว่ามันบ่มีก๋านตี้จะได้พักผ่อนอย่างแท้จริง เพราะว่าอะหยังเล่า เพราะว่าจิตเฮามัวแต่มีความขุ่นเคือง มีแต่แห่งความเกิดแห่งความกึ๊ด จิตก็คือความกึ๊ดหั้นนะโยมป้อโยมแม่ กึ๊ดนั่นกึ๊ดนี่ กึ๊ดกังวล กึ๊ดความกั๋ว ไปต่างๆ นานา แท้ตี้จริงแล้ว องค์สมเด็จพระผู้มีพระภาคเจ้า พระองค์นั้นบอกว่า ก๋านอยู่ปัจจุบันขณะของคนเฮานั้นต่างหาก ตี้จะเป๋นก๋านตี้เฮาอยู่กับตั๋วของเฮานั้นเอง นั้นก็หมายเถิงกำว่า เฮาบ่ได้เอาเรื่องของคนอื่นนั้นมาใส่ใจ๋ เฮาบ่เอาเรื่องของคนอื่นนั้นมาขบคิด เฮาบ่ยุ่งเรื่องของคนอื่น ก็จะทำหื้อจิตใจ๋ของเฮานั้นสามารถรวมเป๋นนึ่งเป๋นเดียวกั๋นนั้นได้ แต่ถ้าว่าเฮาอู้ไปแล้ว ความเป๋นปุถุชนคนธรรมดา ยังมีกิเลสตัณหาอยู่ แต่เป๋นสิ่งตี้คนเฮาควรตี้จะศึกษาดูว่า วิถีชีวิตมนุษย์ของคนเฮานั้น มันมีเรื่องราวต่างๆ นานาตี้เกิดขึ้นในชีวิตต๋นตั๋วของคนเฮา บางครั้งบางคราว เฮาเอาความเจ็บใจ๋มาผูกไว้กับจิต มันก็ก่อหื้อเกิดกำว่าฝัง ฝังในจิตในใจ๋ เมื่อฝังในจิตในใจ๋แล้ว วันเวลาผ่านไป บางครั้งบางคราว เฮาก็กึ๊ดไปย้อนเก็บอันเก่านั้นมากึ๊ดมาอ่าน เหมือนว่าเฮานั้นไปเก็บของเน่าตี้มันเสียไปแล้ว เอามาเฟื้อมาฟัน ก็จะทำหื้อจิตใจ๋ของเฮามีความขุ่นเคือง มีความเศร้าหมอง บางครั้งบางคราวจิตใจ๋ของคนเฮานั้นก็เกิดแห่งความว่าวิตกกังวล เกิดความกั๋ว บางครั้งบางคราวก็เป๋นสิ่งตี้คนเฮานั้น เฮามีความวิตกกังวลว่า เฮากั๋วลูกกั๋วหลานติดโควิด ติดไข้หวัด สิ่งเหล่านี้ต่างๆ นานาเกิดขึ้น บางสิ่งบางอย่างนั้น เฮามีความวิตกกังวลกั๋นมากเกินไป ก็จะทำหื้อจิตใจ๋ของเฮานั้นเกิดความกั๋ว เกิดบ่กล้าสู้ตี้ปัญหาหยังเกิดขึ้น แต่สิ่งตี้เฮาหันได้ว่า จิตใจ๋ของคนเฮาถ้าเฮาบ่รวมเป๋นนึ่งเป๋นเดียวกั๋น มันจะไปกึ๊ดต่างๆ นานา สะปะสะปัน หรือว่ากึ๊ดเรื่องทั้งอดีตอนาคต กึ๊ดทั้งเรื่องดีและบ่ดี ตี้มันเข้ามาเก็บมาเป๋นปรุงแต่ง มาทำหื้อจิตใจ๋ของเฮานั้นขุ่นมัว แต่โยมป้อโยมแม่ ในเรื่องสิ่งเหล่านี้ เฮาก็ลองมาวิเคราะห์ดูว่า ถ้าว่าจิตใจ๋ของเฮามีความมั่นคง อย่างใดอย่างนึ่ง มีจิตใจ๋แห่งความมั่นคงในก๋านสำรวม มีความแน่วแน่ เฮาก็สามารถตี้จะหันได้ว่า เฮาอยู่กับปัจจุบันขณะในเวลานี้ อย่างเช่นในเวลานี้โยมป้อโยมแม่ เป๋นเวลาปัจจุบันขณะตี้โยมป้อโยมแม่นั้นได้ฮับฟัง ยังเสียงตุ๊เจ้าอู้จ๋า โยมป้อโยมแม่ได้ฟัง เมื่อได้ฟังแล้ว โสตประสาทก็ได้เก็บเสียงนั้นมาปรุงแต่งอยู่ในจิตใจ๋ โยมป้อโยมแม่นั้น บางคนก็มีก๋านถูกจริต บางคนก็บ่ถูก บางคนก็ชอบ บางคนก็บ่ชอบ อันนี้คือปัจจุบันในขณะ ในก๋านตี้เฮานั้นทำอยู่ กำว่าปัจจุบันขณะในก๋านสำรวมจิตใจ๋ของคนเฮา อย่างเช่น ถ้าเฮานั่งดูลมหายใจ๋เข้าออกก็ต๋าม หรือว่าดูลมหายใจ๋ตี้ท้องพองหนอยุบหนอ ในแนวอาปานาสติ อาปานาสมาธิ แล้วก็อานาปานสติ และสติกรรมฐานสี่ เฮาก็จะผ่อดูในสิ่งเหล่านี้โดยเอาจิตเฮานั้นไปจดจ่อ ถ้าโยมป้อโยมแม่ในแนวอานาปานสติก็คือ ผ่อลมหายใจ๋ตี้ปลายจมูก ลมหายใจ๋เข้า ลมหายใจ๋ออก โดยก๋านตี้เฮากำหนดจะเป๋นพุทโธ หรืออย่างอื่นตี้เฮานั้นมีความถูกจริตกับต๋นตั๋วของเฮาเอง หรือว่าเฮาผ่อดูอาก๋านยุบหนอพองหนอ จิตของเฮานั้นมันก็จะบ่วิ่งไปตี้ไหน มันก็จะอยู่ แต่เฮาจะหันได้ว่า จิตหรือว่าความกึ๊ดของคนเฮานั้น มันชอบบ่ค่อยอยู่นิ่ง ก๋านตี้เฮาจะประคองอยู่นิ่งนั้นได้ ก็คือเฮาก็จะต้องมีกำว่าสติประคองมัน ประคองจิตของเฮานั้น หื้อมีความ เปิ้นฮ้องว่า หื้อสติมันอุปมาก็เหมือนดั่งแมว จิตก็เหมือนดั่งหนู ถ้าหนูมันฮู้ว่าแมวมีตี้ไหน มันก็จะมีแต่ความนิ่ง ถ้าว่าแมวบ่อยู่ หนูมันก็ต้องร่าเริง นี่โยมป้อโยมแม่ บางครั้งบางคราวเฮาปล่อยจิตหื้อร่าเริง ก็อุปมาเหมือนดั่งหนูในบ้านตี้บ่มีแมวอยู่ มันก็จะวิ่งไปหากิ๋นสะปะสะปันของกิ๋นสะปะ กำเดียวก็จะไปขบหม่อน กำเดียวก็จะไปเซาะหากิ๋น เป๋นขนมหวานต่างๆ นานา แล้วก็แพร่เจื้อ แต่ถ้าว่าบ้านใดมีแมว โยมป้อโยมแม่ หนูนั้นแทบจะบ่ค่อยมีก็ว่าได้ ทีนี้สติของคนเฮานั้น ก็หมายถึงกำว่าเป๋นผู้ติดต๋ามจิตนั่นเอง บางครั้งบางคราวจิตของเฮานั้นแวบไปตี้ใดตี้นึ่ง ไปกึ๊ดในสิ่งใดสิ่งนึ่ง อย่างเช่น เฮาไปกึ๊ดในเรื่องอดีตแห่งความเจ็บใจ๋ และก็เป๋นสิ่งตี้หันได้ว่าจิตใจ๋ของคนเฮานี้ ชอบไปเก็บในเรื่องในสิ่งตี้เป๋นความเลวร้าย สิ่งตี้มันกระทบทางด้านจิตใจ๋นั้นกั๋นเป๋นส่วนใหญ่ แต่เรื่องดีๆ เรื่องความรู้ จิตใจ๋ของคนเฮานั้นบ่ชอบบันทึก เฮาตุ๊เจ้าก็ว่ามีความแปลกเช่นเดียวกั๋น แต่ถ้าว่าเฮานั้นหมั่นฝึก หมั่นอยู่ในปัจจุบันนขณะ และเฮาจะหันได้ว่า อย่างเช่น มีคนมาด่าว่ากล่าวเฮา แต่ถ้าว่าเฮามีสติอยู่ในปัจจุบันขณะ เฮาบ่หื้อจิตไปต๋ามอำเภอใจ๋ เฮาก็จะบ่มีความโกรธเกิดขึ้น แต่ถ้าว่าเฮาปล่อยจิตปล่อยเผลอไปต๋ามอำนาจของจิต เฮาก็จะมีแต่ความโกรธเกิดขึ้น นี่แหละโยมป้อโยมแม่ก็เป๋นสิ่งตี้เฮาจะหันได้ว่า ความมั่นคง ตั้งใจ๋มั่น ถ้าบุคคลเฮานั้นมีก๋านตี้มีความตั้งใจ๋มั่น ตี้จะศึกษาในหลักธรรมพระธรรมคำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า และเฮาจะพบเหตุผล เฮาจะพบแห่งความสุข แต่บุคคลเฮานั้นจะหันเป๋นสิ่งตี้หันได้ว่า คนเฮานั้นวิ่งออกจากความทุกข์ แต่เฮาบ่สู้กับความทุกข์ สิ่งตี้มันเกิดขึ้น และเฮาบ่ได้ศึกษาแห่งความทุกข์เกิดขึ้นกับจิตใจ๋ ความทุกข์นั้นแม่นมันเป๋นสิ่งตี้คู่กับบนโลกใบนี้อยู่แล้ว และก็เป๋นสิ่งตี้คนเฮานั้นต้องหาเหตุผล ต้องทำความเข้าใจ๋กับมันเกิดขึ้น แล้วเฮาก็จะพบความสุข และก็เป๋นสิ่งตี้คนเฮานั้นจะหันได้ว่า ความทุกข์บางสิ่งบางอย่าง เป๋นสิ่งตี้คนเฮานั้นมีความกั๋ว เถิงเฮาจะกั๋วอย่างใด เฮาก็จะต้องพบเจอ อุปมาก็เหมือนกับความต๋าย เถิงเฮาจะหนีอยู่ในหนแห่งต๋ำบลใดก็ต๋าม เมื่อมันเถิงคราว เมื่อมันเถิงเวลาตี้มันจะไป มันก็จะต้องไป ไปต๋ามกาลเวลาของมันนั่นเอง นี่ก็เป๋นสิ่งตี้คนเฮานั้นก็จะหันได้ว่า ถ้าว่าเฮามีจิตใจ๋ตั้งมั่น ตี้จะศึกษาในพระธรรมคำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ตี้เฮาเคารพสักการะปู๋จาสูงตี้สุดในชีวิตของเฮานั้น โยมป้อโยมแม่ เฮาก็จะหันเหตุแห่งความทุกข์ และเฮาก็จะเข้าใจ๋ความทุกข์ และจิตใจ๋ของเฮานั้นก็จะบ่เป๋นทุกข์นั่นเอง บางคน มีจิตใจ๋เป๋นความทุกข์ แต่บ่เข้าใจ๋ความทุกข์ ก็เลยก่อหื้อเกิดแห่งก๋าน คิดสั้นต่างๆ นานาเกิดขึ้น นี่แหละโยมป้อโยมแม่ บางครั้งบางคราวเป๋นบางเรื่อง อย่างเช่น คนเฮานั้น บอกว่ามาระบายกับพระสงฆ์องค์ข้าเจ้า หรือไประบายหื้อกับคนอื่นว่า โอ้ โจคบ่ดี ดวงบ่ดีปี๋นี้เลย บ่ถูกหวยสักเตื้อ ก๊าขายก็บ่ได้อะหยังสักอย่าง เฮาก็ลองมาวิเคราะห์และเหตุผลว่า เหตุทำไมคำว่าบ่มีโชค บ่มีคำว่าโชคดี บ่มีบุญญาวาสนา เฮาก็ลองมาวิเคราะห์ดูว่า บางคนก็ว่าปัญหาตั๋วเองนั้นใหญ่มาก ถาโถมในจิตใจ๋ โดนมรสุมปัญหาอยู่มาก โยมป้อโยมแม่ ถ้าเฮาลองมาศึกษาดูดีๆ ในเกี่ยวกับเรื่องนี้ ก็เป๋นสิ่งตี้เฮาจะหันได้ว่าความโชคดี ความโชคดีเฮาก็ยังมีคำว่าตี๋นมือ หน้าต๋า ร่างก๋ายมันสมองของเฮานั้นเอง ก็ถือว่าเฮายังมีโอกาสอยู่ นี่ก็คือความโชคดี และก็เป๋นสิ่งตี้คนเฮาต่างหากตี้บ่มีความวิริยะ ความขยันหมั่นเพียร หรือก๋านประกอบสัมมาอาชีพต่างๆ คนเฮาจะเอาเป๋นดีกำเดียวนั้น มันก็ตึงเป๋นไปบ่ได้ บางครั้งบางคราวโยมป้อโยมแม่เฮาก็ลองมาดู บางคนก็ว่าปัญหาในชีวิต ปี๋นี้ดวงตก ค้าขายก็บ่ได้ เฮาก็มาวิเคราะห์ดูว่าเหตุก๋ารณ์บ้านเมืองและสิ่งแวดล้อม อย่างยังยุคโควิดเนี่ย ยุคของโรคระบาดเนี่ย โยมป้อโยมแม่ ต่างคนก็ต่างได้รับผลกระทบเหมือนกั๋นทุกคน บางท่านบางคนก็มาระบายตุ๊เจ้าว่า ตุ๊ ขอยืมสตางค์สักปันสองปันละ แล้วก็ตุ๊เจ้าก็ถามว่า ถามว่าตุ๊เจ้ามีสตางค์ก่อ ตุ๊เจ้าก็บ่มีสตางค์ วันนี้ก็ยังบ่ได้ขันข้าวสักขัน กู้เตื้อได้ขันข้าวก็ได้ปัจจัยพ่อง แต่อันนี้บ่มี โยมป้อโยมแม่ เพราะอะหยัง เพราะจาวบ้านแทบจะบ่มีกิ๋นอยู่หั้นแล้ว จะไปเอาเงินเอาทองตี้ไหน มากิ๋นมาตานเล่า นี่ก็เป๋นสิ่งตี้คนเฮานั้น เฮาก็มีความเข้าใจ๋คลาดเคลื่อนผิด หรือบางคนเกิดความหลง เปิ้นโฆษณาว่า วัตถุมงคลตี้หั้นตี้นี่ มีความขลังบันดาลหื้อโชคลาภต่างๆ นานาเกิดขึ้น ถูกหวยสองงวดสามงวดเจ็ดงวดก็ต๋าม แล้วเฮาไปหลงเกิดขึ้น โยมป้อโยมแม่ เฮาก็ไปเจ้ามา หรือว่าไปปู๋จามาไว้ในกับต๋นกับตั๋ว แล้วเกิดว่าหวยออกแต่เฮาก็บ่ถูก และชีวิตก็บ่ราบรื่นเหมือนเก่า มันก็มีเหมือนเก่า โยมป้อโยมแม่ อันนี้บางครั้งบางคราวก็คนโฆษณา มันก็โฆษณา มันก็อยากตี้จะขายของของมันนั้นเอง เฮาก็ลองมาวิเคราะห์ดูแล้ว ถามว่าถูกหวยเป๋นห้างวดเจ็ดงวด ไอ้คนเจ้าของตี้วัตถุมงคล ก็ยังบ่แต่ง ยังบ่รวยเป๋นร้อยล้านพันล้าน จะมาขายหยัง นี่แหละโยมป้อโยมแม่ บางครั้งบางคราวคนเฮานั้นขาดในก๋านวิจารณญาณ ในขาดก๋านโยโสมนสิการในก๋านพิจารณาโดยความแยบคายนั้นเกิดขึ้น และเมื่อเกิดความทุกข์แล้วก็มา ตุ๊เจ้า โอ้ ว่าใดโยม เอาข้าวสารกับธงอะหยังนี่นะ เจ้าบอกว่า ป้อเจ้าบอกว่า หื้อตานนี้เน่อ แล้วจะมีโจค โอ้ เอาไปเอามา บ่ได้เอาหลักธรรมไปแก้ไขปัญหาชีวิตนั่นเอง แล้วไปอู้ไปจ๋าในเรื่องเจ้าป้อ โยมป้อโยมแม่ ก็เป๋นสิ่งตี้เฮาถามว่าเป๋นสิทธิก็เป๋นสิทธิ แต่คนเฮาถ้าเฮาบ่หันต้นเหตุแห่งความทุกข์เนี่ย มันก็ยิ่งถลำทุกข์ไปเรื่อยๆ ไป แต่ถ้าว่าเฮามาพิจารณากั๋นและเกิดความเข้าใจ๋ ทำไมเฮาต้องเป๋นทุกข์ อย่างก็โยมป้อโยมแม่บางท่านบางคนมีปัญหาทางด้านจิตใจ๋ เอาเรื่องราวต่างๆ นั้นมาขบคิดจ๋นนอนบ่หลับเกิดขึ้น ถ้าเฮาสวะ เฮาป่อย มันก็เบา ถ้าเฮาถือ เฮาแบก มันก็หนัก เฮาก็ยังบ่ป่อยอะ ถ้าเฮาอู้ไปแหมอย่าง เฮาคิดไปแล้วมันบ่สามารถตี้จะแก้ไขได้ เฮาจะคิดไปงี้หยัง คิดไปในเรื่องในสิ่งตี้มันแก้ไขบ่ได้ บางครั้งบางคราวเหตุก๋ารณ์มันเกิดขึ้นแล้ว แล้วเฮามาโต้ษกั๋น โดยก๋านตี้เฮาขาดสติ เฮาโต้ษกั๋น เป๋นต๋ามึงนะ เลี้ยงลูกบ่ดี สอนลูกบ่ดี ตวยใจ๋ลูกนักเกินไป อย่างอั้นอย่างอี้ ไปต่างๆ นานาเกิดขึ้น ทำหื้อลูกติดยงติดยา ผ่อแล้วมันเกเร เลี้ยงลูกเอาแต่ใจ๋ ปลูกฝังเอาแต่ใจ๋ บางคนบางท่านก็เดือดด่าแม่ อี่แม่นะ บ่ผ่อหลานดีๆ บ่ผ่อลูกดีๆ ก็เอา ในเมื่อเอาลูกมาฝากหื้อป้อแม่เลี้ยง แต่ตั๋วเองนั้นบ่เกยมาดูแลและมาคอยอบรม บางสิ่งบางอย่างคนเฮานั้นก็หันได้ว่า เหตุก๋ารณ์มันเกิดขึ้นแล้วเฮามาโต้ษมาด่ากั๋น ถามว่าอะหยังมันได้สาระตรงไหน มันได้ประโยชน์ตรงไหน มันก็บ่ได้ประโยชน์หยังเกิดขึ้นมา แต่ถ้าเฮาอยากจะหื้อลูกเฮาดี เฮาก็ต้องสอนความลำบากหื้อกับลูกกับหลาน อย่าไปตวยเอาแต่ใจ๋ ถ้าเฮาเอาตวยแต่ใจ๋เขา เขาก็จะเป๋นนายของเฮาไปตลอดชาติ นี่แหละโยมป้อโยมแม่ ถามว่าสอนความลำบากอย่างใด ก็คือเฮาเอาไปซึมซับตวย ถ้าเฮาทำก๋านทำงานอะหยัง เฮาก็เอาไปตวย เฮาทำงานฮับจ้าง กรรมกร เฮาก็เอาเขาไปตวย ไปหื้อเขานั่งเล่น เป๋นละอ่อนน้อย เฮาหื้อเขานั่งผ่อนั่งเล่นหั้น แต่ถ้าว่าใหญ่น้อย เฮาก็หื้อเขาตากแดด ขนหั้นขนนี่ หื้อเขาได้ฮู้แห่งความลำบาก กว่าจะได้สตุ้งสตางค์มา ละอ่อนมันก็มีความเก็บแห่งความทรงจ๋ำ เก็บแห่งความคิดนั้นไว้อย่างแน่นอน นี่แหละโยมป้อโยมแม่ บางท่านบางคนนั้นเฮาบ่เข้าใจ๋สาเหตุแห่งความทุกข์ เฮาบ่เข้าใจ๋กั๋นนั่นเอง หลักธรรมคำสอนของพระพุทธองค์นั้นมีคำว่าทุกข์เป๋นตั๋วนำหน้า และก็เป๋นสิ่งตี้เฮาจะหันได้ว่าความทุกข์นั้นเป๋นสิ่งตี้ทนสภาพนั้นมันบ่ได้ ถ้าเฮาเข้าใจ๋โลกแห่งธรรมชาตินี้แหมประก๋านนึ่ง ทุกสิ่งทุกอย่าง เฮาบ่สามารถตี้จะทำหื้อทุกสิ่งทุกอย่างเหมือนดังจิตดังใจ๋ของเฮานั้นได้ เพราะว่าเฮาก็บ่สามารถจะทำเหมือนดังใจ๋ของคนอื่นนั้นได้ และเฮาจะก๋ำหนดกฎเกณฑ์ธรรมชาติบ่หื้อเป๋นอย่างนั้นอย่างนี้ มันก็บ่สามารถตี้จะทำได้ นี่แหละโยมป้อโยมแม่ สิ่งตี้สำคัญตี้สุดนั้นก็คือเฮาต้องอยู่ในปัจจุบันนขณะ และเฮาสำรวมจิตในก๋านเจริญสมาธิวิปัสสนาก็ต๋าม ถ้ามีโอกาส และเฮารวมจิตของเฮาเป๋นนึ่ง โดยก๋านตี้เฮาทำสมาธิ เฮานั่งตั๋วตรงๆ แป๋งคอหื้อตรงๆ เฮาก็มือขวา เท้าขวาทับเท้าซ้าย มือขวาทับมือซ้าย สูดลมหายใจ๋เข้าลึกๆ ป่อยลมหายใจ๋ออกยาวๆ สักสามครั้ง แล้วเฮาก็ทำ เฮาก็ดู ผ่อว่า เออ ลมหายใจ๋ตี้เฮาหายใจ๋เข้าหายใจ๋ออกเนี่ย เฮาป่อยทิ้งขว้างไปวันๆ เนี่ย โดยก๋านตี้เฮาบ่ได้ผ่อกำหนด วันนี้เฮามาผ่อกำหนด อ้อ ลมหายใจ๋เข้าออกเนี่ยมันเป๋นลำอย่างนั้นอย่างนี้ อ้อ ลมหายใจ๋เข้ามันทำหื้อเฮาต๊องพอง หายใจ๋ออกนั้นยุบ อย่างนี้เป๋นต้น โยมป้อโยมแม่ผู้มีความมั่นคงในพระพุทธศาสนา ในครั้งพระพุทธกาล ในตี้นี้จะอู้ในความเลื่อมใส และในความจิตแห่งความมั่นคง มีอุบาสิกาคนนึ่ง ศรัทธาญาติโยมตังหลาย จื้อว่านางอุตตรา นางอุตตรา ซึ่งเป๋นลูกเศรษฐี ศรัทธาญาติโยม เป๋นลูกเศรษฐี ปุณณเศรษฐี ปุณณเศรษฐี ซึ่งเป๋นเศรษฐี แรกแห่งความเป๋นเศรษฐีสำคัญก็คือเป๋นคนตี้มีความขยันและขวนขวายในก๋านงาน บังเอิญก็มีสมณเศรษฐี ก็เป๋นมิตรสหายเช่นเดียวกั๋น แต่ปุณณเศรษฐีนี้ได้มีลูกสาว ผู้อันมีความสวยงามในหมู่บ้านนั้น จะเป๋นกรุงกบิลพัสดุ์เนาะ เมืองนครสาวัตถี โยมป้อโยมแม่ เมืองนครสาวัตถี แล้วก็สมณเศรษฐีก็มีลูกบ่าวอยู่คนนึ่งเช่นเดียวกั๋น แล้วปุณณเศรษฐีนี้ได้สร้างบ้านแป๋งเฮือน และก็เป๋นคนตี้มีความเลื่อมใสในพระพุทธศาสนา ได้ฮับพระภิกษุภิกษุณีมาฉันภัตตาหาร ยังบ้านยังจอง ในก๋านทำทานมีศีล เจริญสมาธิภาวนา และก็มีกัลยาณธรรม มีมิตรสหายอยู่มากมาย เศรษฐีนั้นก็ได้ตั้งจื้อว่าลูกสาวจื้อว่าอุตตราเกิดขึ้น โดยความสวยงามของนางนั้น ก็เป๋นตี้หมายมองของป้อจายหลายตี้หลายตาง แต่ปุณณเศรษฐีกับสมณเศรษฐีนี้ได้ตกลงกั๋นว่า เมื่อลูกออกมา เฮาก็คงจะมีความมั่นหมายกั๋นว่า ขอเป๋นลูกสะใภ้ สมณเศรษฐีนี้มีลูกบ่าวอยู่คนนึ่ง แต่เป๋นคนตี้บ่ค่อยเอาไหน มีคำว่ามิจฉาทิฏฐิ เอาแต่ความเพลิดเพลินในกามคุณต่างๆ แล้วทีนี้ สมณเศรษฐีก็ได้ไปสู่ขอไปอู้จ๋ากับเปื้อนของตั๋วเอง ก็คือปุณณเศรษฐีว่า เปื้อน ต๋อนนี้ก็เถิงเวลาตี้ลูกเฮาตังสองควรตี้จะแต่งงานแต่งก๋านกั๋นเกิดขึ้น แต่ปุณณเศรษฐีนั้นหันว่าในตระกูลของเปื้อนเป๋นมิจฉาทิฏฐิ บ่ชอบหุมกิ๋นหุมตานสักเต้าใด และก็เป๋นสิ่งตี้จะหันได้ว่า แล้วก็ลูกบ่าวบ่ค่อยมีศีลมีธรรมอะหยังเกิดขึ้น ก็บ่อยากจะหื้อลูกสาวของตั๋วเองนั้นไปแต่งงานกับลูกบ่าวของสุมนเศรษฐี ศรัทธาญาติโยมตังหลาย ในเมื่อสิ่งเหล่านี้รบเร้ากั๋น กึ๊ดไปกึ๊ดมา ถ้าว่าบ่หื้อก็จะทำลายแห่งความเป๋นมิตรสหายเกิดขึ้น แล้วเรื่องราวเหล่านี้จะหันได้ว่า นางอุตตราเป๋นคนตี้ฟังกำสอนของป้อของแม่ ก็ได้ยอมว่าเปื้อบ่หื้อความเป๋นมิตรสหายของป้อ ก็เลยจะไปแต่งงานเข้าสู่ตระกูลของสุมนเศรษฐีเกิดขึ้น แต่มีข้อแม้อยู่ประก๋านนึ่ง นั้นก็คือ อุตตราเป๋นผู้ตี้มีความเลื่อมใสในองค์สมเด็จพระสัมมาสัมพุทธเจ้า ตี้ประทับอยู่ในเวฬุวัน โยมป้อโยมแม่ ก็เป๋นสิ่งตี้เฮาจะหันได้ว่านี้ก็คือความตั้งมั่น ความมั่นคง ถ้าจะไปอยู่กับลูกสุมนเศรษฐีเกิดขึ้น ขอทำความข้อตกลงกั๋นบอกว่า เฮานั้นเป๋นคนตี้มีความเลื่อมใส เมื่อครั้งไปอยู่ในเรือน มีความเลื่อมใสในพระพุทธศาสนา ในตั๋วองค์สมเด็จพระสัมมาสัมพุทธเจ้า ถ้าไปอยู่ในเรือนของสุมนเศรษฐีแล้ว ขอมีข้อแม้ก็คือหื้อทำกิ๋นตาน ไปวัดไปวาอะหยังนั้นได้ สุมนเศรษฐีนั้นก็ตกลง ศรัทธาญาติโยมตังหลาย เมื่อเถิงเวลาตี้ปุณณเศรษฐี ก็จะหื้อลูกสาวไปอยู่แหมบ้านนึ่ง โยมป้อโยมแม่นั้น นางไปอยู่บ้านสุมนเศรษฐี ในวันเข้าพรรษา หรือว่าวันอาสาฬหบูชา หรือว่าเดือนอาสาฬหบูชา และก็เป๋นสิ่งตี้หันได้ว่า นางอุตตรานี้บ่ได้เข้าวัดเข้าวา ปอจะเดือนสองเดือน สองเดือนป๋าย ค้าง 15 วัน ตี้จะออกพรรษา นางก็ได้เอาเรื่องความนี้ไปบอกแก่ป้อของตั๋วเอง ก็คือปุณณเศรษฐี เมื่อเข้าไปแล้ว ทีนี้เรื่องตี้เข้าไปเปื้อตี้จะไปวัดไปวา เศรษฐีทั้งสองก็ได้มาปรึกษากั๋นและอนุญาตหื้ออุตตรานั้นได้ เปื้อตี้จะได้นิมนต์อุปถัมภ์อุปัฏฐากยังองค์สมเด็จพระสัมมาสัมพุทธเจ้า ในวันปวารณาออกพรรษานั้นเกิดขึ้น โยมป้อโยมแม่ ทีนี้ในเรื่องปฏิบัติต๋ามประเพณีของอินเดียก็คือผู้หญิงต้องมีก๋านปฏิบัติปัดผูของสามีหื้อดีตี้สุด แล้วก็ได้มาปรึกษากับยังป้อ ป้อนั้นก็ได้เซาะหานางกนิกา หรือว่าผู้ตี้มีความสวยงามแห่งเมือง ตี้ฮ้องว่าโสเภณีผู้งามในพระนคร ก็คือนางสิริมา ศรัทธาญาติโยมทั้งหลาย เมื่อนางสิริมานั้นก็ได้มีความตกลงในก๋านฮับจ้าง มาปฏิบัติปัดผู ทำหน้าตี้ภรรยาแทนนางอุตตรา นางอุตตรานั้นก็เกิดมีความอนุญาตเกิดขึ้นว่าหื้อทำหน้าตี้ เปื้อตี้จะหันได้ว่าบ่หื้อสามีนั้นได้ผิดศีลอย่างนี้เป๋นต้น ก็ด้วยความอนุญาตนั่นเอง และก็เป๋นสิ่งตี้จะหันได้ว่าสามีกับนางสิริมานี้ก็มีความผูกพันอยู่กั๋น ในช่วงระหว่างเกิ่งเดือนตี้นางอุตตรานั้นไปอุปถัมภ์อุปัฏฐากยังองค์สมเด็จพระผู้มีพระภาคเจ้า และพระภิกษุ และภิกษุณีอยู่ตลอด ศรัทธาญาติโยมทั้งหลาย และก็เป๋นสิ่งตี้จะหันได้ว่าวันเวลามันผ่านไป ความผูกพัน ความใกล้ชิด มันก่อหื้อเกิดแห่งความรัก ก่อหื้อเกิดแห่งความหึงหวงเกิดขึ้น ตกมาอยู่วันนึ่ง ศรัทธาญาติโยมทั้งหลาย สามีของนางอุตตรานั้น ก็ได้เงื้อผ่อในช่องหน้าต่างตี้โรงครัว ว่านางอุตรานี้ไปตี้ไหน เมื่อหันนางอุตราอยู่ในโรงครัวกับนางทาสีผู้ฮับใจ๊ในก๋านหุงข้าวป๋าอาหาร และก็ได้นุ่งชุดผ้า มันมีความเปื้อนมอมแมมปอฮ้ายปอดี โดยก๋านตี้นางอุตรานั้นบ่ได้เกิดความถือเนื้อถือตั๋วเกิดขึ้น ก็ได้แย้มหันแล้วกึ๊ดในใจ๋อย่างใดเฮาก็บ่ฮู้ได้ แล้วนางสิริมานั้นก็หันยังสามีอุตรา ก็เกิดมีความเข้าใจ๋ว่า เฮาพอวันเวลาวันออกพรรษาแล้ว เฮานั้นคงจะหมดหน้าตี้ในก๋านตี้ เปิ้นฮ้องว่าทำหน้าตี้ภรรยาแทนนางอุตราเกิดขึ้น ทีนี้ความฮัก ความอยากจะเป๋นเจ้ากี้เจ้าของ ความอิจฉา ความหึงหวงต่างๆ ของนางสิริมานั้นเกิดขึ้น อยู่ในจิตในใจ๋ เมื่อนางสิริมานั้นก็ได้เกิดความกึ๊ดต่างๆ ว่าเฮาจะกำจัดนางอุตรานี้อย่างใด ก็ได้มีก๋านเกิดแห่งคำว่าไอเดียเกิดขึ้น นางสิริมานั้นก็ได้เดินไปในตี้โรงอาหารโรงครัว ในก๋านตี้นางทาสีกับนางอุตรานั้นได้ปรุงอาหารก๋านกิ๋น บังเอิญนั้น นางอุตรานั้นก็ได้หุงเนยข้นเนยใส เฮาอู้ไปง่ายอย่างน้ำข้าวต้มนะ ศรัทธาญาติโยมตังหลาย ข้าวต้มร้อนๆ นางสิริมานี้ก็หันว่าน้ำมันเดือด เฮาจะต้องหื้อนางอุตรานี้เสียสม และหรือเถิงต๋าย เพื่อตี้เฮาจะได้สามีของนางนั้นมาเป๋นตั๋วของเฮาเอง ศรัทธาญาติโยมตังหลาย นางอุตรานั้นเป๋นสกทามี เป๋นพระอริยบุคคล เป๋นอริยบุคคล ก็ได้ฮู้เหตุก๋ารณ์อย่างอั้น ก็ได้มีก๋านแผ่เมตต๋าเกิดขึ้นว่า แผ่เมตต๋าหื้อนางสิริมา โดยมีความกึ๊ด มีหลักแห่งความเมตต๋าอยู่ว่า เดี๋ยวกั๋นเน่อ บทแผ่เมตต๋านี้โยมป้อโยมแม่ อันเอามาไปใจ๊ได้เน่อ ความเมตต๋า ตี้นางอุตราแผ่ว่า เรามีความสุขดี บ่ใจ้เนาะ ในตี้นี้ เดี๋ยวกั๋นเน่อ โยมป้อโยมแม่ ตุ๊เจ้าเซาะหาอยู่เนาะ นางได้มีความแผ่เมตต๋า หื้อกับว่า ขอแผ่เมตต๋านี้ ตี้ตุ๊เจ้าพอจ๋ำได้อยู่ แผ่เมตต๋านี้ หื้อว่า ถ้าข้าพเจ้า เธอว่าเธอนั้นเป๋นผู้มีพระคุณต่อเรามาก คำว่าพรหม ชั้นพรหมยังว่าต่ำ แล้วก็อู้เถิงว่ามีความกว้างใหญ่ไพศาล ถ้าเรามีความโกรธ ขอให้น้ำนั้นจงลวกเรา ถ้าเราไม่มีความโกรธต่อเธอ ขอน้ำนั้นจงเป๋นน้ำเย็นเกิดขึ้น โยมป้อโยมแม่ สิ่งเหล่านี้นางอุตรานั้นได้แผ่เมตต๋าประก๋านเช่นนี้ ก็เป๋นสิ่งตี้หันได้ว่าจากน้ำฮ้อนกลับก๋ายเป๋นน้ำเย็นเกิดขึ้น นางสิริมานั้นก็ยังตี้หันว่านางอุตรายังมีความเฉยอยู่ ก็จะเอาน้ำฮ้อนลวกแหม ศรัทธาญาติโยมตังหลาย แต่นางทาสีเหล่านั้นก็ได้หันว่า หยุดนะ เธอทำกับแม่นายอย่างนี้ได้อย่างใด ก็เลยรุมสกำกั๋น ศรัทธาญาติโยมตังหลาย สุดท้ายนางอุตราก็เลยเข้าไปขัดขวาง บอกหื้อยังนางทาสีเขาตังหลาย เขาก็บ่หยุด เพราะว่าเขามีความแค้นในนางสิริมา สุดท้ายนางอุตรานั้นก็เข้าไปขวาง ยืนค้อมขวาง แล้วนางทาสีเหล่านั้นเขาก็หยุดนิ่ง และทีนี้ศรัทธาญาติโยมตังหลาย จะหันได้ว่านางสิริมานั้นก็ได้หยุดและเกิดแห่งความสำนึกในก๋านบอกปมไปต่างๆ ว่า โอ้ ถ้าว่านางอุตราบ่ห้าม เฮาป่านนี้เฮาก็คงจะต๋ายไปละ จะอย่างใดดี ก็ต้องขอโต้ษนาง นางสิริมานั้นก็ได้ไปขอโต้ษนาง โดยความสำนึกผิด และก็บอกว่า แม่อุตรา ถ้าดิฉัน เปิ้นฮ้องว่า ขอขมาโต้ษ นางอุตราก็บอกว่า ก๋านตี้จะขอโต้ษนี้ บิดาผู้บังเกิดเกล้าตี้นำออกจากวัฏสงสาร นางสิริมาก็บอกว่า แล้วใผเป๋นผู้บังเกิดเกล้าตี้ออกจากวัฏสงสาร ก็คือพระสัมมาสัมพุทธเจ้า แต่แล้วถ้าว่าดิฉันก็บ่คุ้นเคยกับพระองค์เลย บ่ฮู้จักยังพระผู้มีพระภาคเจ้าเลย และจะทำอย่างใด นางอุตราก็บอกว่า วันพรุ่งนี้ องค์สมเด็จพระสัมมาสัมพุทธเจ้าพร้อมด้วยภิกษุสงฆ์ จะได้มาฉันภัตตาหารตี้ในบ้านเฮา เธอจงขอขมาโต้ษกับต่อพระองค์เอง ศรัทธาญาติโยมตังหลาย เมื่อนางสิริมาได้อู้จ๋า เมื่อองค์สมเด็จพระสัมมาสัมพุทธเจ้าและพระภิกษุสงฆ์มาฉันภัตตาหาร พอเวลาตี้พระพุทธองค์นั้นจะได้เสด็จกลับ นางสิริมานั้นก็ได้กราบทูลขอขมาโต้ษ และพระพุทธองค์นั้นก็บอกว่า มีอะหยังหรือตี้ได้กล่าวเถิงกำขอขมาโต้ษเกิดขึ้น แล้วพระพุทธองค์นั้นก็ได้อนุโมทนาบอกว่า ดีแล้ว อุตรา ก๋านชนะความโกรธเป๋นสิ่งตี้ควรเอาชนะ คนขี้โกรธก็ต้องไม่โกรธตอบ คนตี้ด่าบริภาษ หรือพึงชนะด้วยก๋านไม่ด่า บ่บริภาษ เฮาอู้ชนะบุคคลตี้มีความโกรธ ด้วยก๋านตี้เฮาชนะด้วยความบ่โกรธ เฮาชนะคนตี้ด่าบริภาษต่างๆ ก็ด้วยก๋านตี้เฮาบ่ด่า เฮาบ่บริภาษโต้ตอบ หรือว่าเฮาบ่ด่าตอบ ชนะคนตระหนี่ก็คือด้วยก๋านหื้อ ชนะคนตี้อู้ขี้จุโกหกปลุกระดม ด้วยก๋านชนะด้วยความจริง ความซื่อสัตย์นั่นเอง นี่แหละโยมป้อโยมแม่ก็เป๋นสิ่งตี้ในข้อนี้ เป๋นเรื่องตี้หันว่านางอุตราเป๋นผู้มีจิตใจ๋อันมั่นคง ในพระพุทธศาสนา มีความเลื่อมใสในองค์สมเด็จพระสัมมาสัมพุทธเจ้า โยมป้อโยมแม่ ในสิ่งเหล่านี้เป๋นสิ่งตี้คนเฮานั้นจะหันกั๋นได้ว่า ปัจจุบันนขณะ ก็คือหมายถึงว่า จิตใจ๋ตี้เฮาอยู่กับเนื้อกับตั๋ว และเฮาก็จะหันว่า เหตุผลอะหยังต่างๆ นานา ตี้เฮาเก็บมาเป๋นอารมณ์ และสิ่งเหล่านี้ ใค่เป๋นผู้กระทำ จิตใจ๋ของเฮานั้นต่างหากตี้มันวิ่งไป ไปเก็บสิ่งตี้มันเน่าเฟะ เอามาเฟื้อมาฟัน และก็ก่อหื้อเกิดแห่งความขุ่นมัวแห่งจิตใจ๋ของเฮาในแต่ละวัน แต่ถ้าว่าเฮาฝึกจิตใจ๋ของเฮาหื้อมีสติมีปัญญา และเฮาศึกษาในเรื่องวิปัสสนาหรือสมาธิ จะเป๋นสวดมนต์ไหว้พระก็ต๋าม ก็ถือว่าเฮานั้นอยู่ในจิตปกตินั่นเอง ศรัทธาญาติโยมตังหลาย ก็เป๋นสิ่งตี้คนเฮานั้นจะหันกั๋นได้ว่า ความมีจิตใจ๋แห่งความตั้งมั่นในจิต อยู่ขณะจิต ในอยู่ปัจจุบันต๋นตั๋วของเฮาหื้อฮู้อยู่เสมอว่า ทุกสิ่งทุกอย่างนั้น ในบนโลกใบนี้ เฮาบ่สามารถจะเอาเป๋นของทุกสิ่งทุกอย่างเหมือนดั่งใจ๋ของเฮานั้นได้ และทุกสิ่งทุกอย่างบนโลกใบนี้มันก็บ่ใจ้ของเฮา มีได้พ่องเสียพ่อง มันก็เป๋นเรื่องธรรมดา ถ้าเฮาหมั่นพิจารณาอย่างนี้ จิตใจ๋ของเฮานั้นก็จะมีความสบายเกิดขึ้น นี่แหละโยมป้อโยมแม่ ก็เป๋นธรรมะหื้อโยมป้อโยมแม่นั้นได้ฮับฟังกั๋น เดี๋ยวรอสักกำเน่อ ตุ๊เจ้าเอาโทรศัพท์กำ เจริญพร นมัสการครับอาจารย์ จ้า ไหว้สาหลวงพ่อ โอ้ย ดีเลย สิริมา น่าจะเป๋นนางอุตรานะ จ้า สิริมานี่ชื่อออกดีดี ชื่อสู้อุตราไม่ได้ จ้า ชื่อดีแต่นิสัยไม่ดีนะ จ้า ไหว้สาเด้อหลวงพ่อ ครับ ครับ อ้าว วันนี้เวลาอันกระชั้นชิด เวลาอันมีน้อยเนาะ วันนี้ตุ๊เจ้าติดลมอู้เมินไปหน้อย อนุโมทนาตังผู้ฟังตังเฟซบุ๊ก ดวงสอน เสหะ ธีรวัฒน์ ธีรรัตน์เนาะ ถ้าอ่านผิดก็ขออภัยตวยเด้อ 0631639950 คงจะได้สักสองสามสายเนาะ เจริญพร ไหว้สาเจ้า เจ้า เจ้า บ่าเดี่ยวแม่ก็บ่แค้นนี้ละ ใผจะด่า ใผจะว่า ใผจะหยัง แม่ก็บ่สนละบ่าเดี่ยว เจ้า ดีละแม่เจ้า เจ้า เจ้า รักษาด้วยแม่เด้อ เจ้า อ้าว วันนี้ป้อหนานคงบ่ได้สนทนาธรรมกั๋นเตื้อเนาะ โทรเข้ามาได้ 0631639950 0631639950 0631639950